श्रीः ॐ स्वस्ति श्री गणेशाय नमः। श्रीविवस्वते नमः। श्रीमयूरकविविरचितः सूर्यदण्डकः। निखिलनिगममूर्तिं ज्योतिषामादिमूलं निरुपमनिजभासाधूतमोहान्धकारम् अनुदिनमुपगीतं सामभिर्वालखिल्यैः प्रियतमनिलयं तं नौमि भानुं त्रिधाम्नः। जय जय भगवन् विवस्वन्नमस्ते नमस्ते यशस्ते समस्तेषु देवेषु कस्तेजसास्ते पुरस्तादशस्ताकृतिस्तावदंस्तां शुरिन्दुर्विहस्तो यशा स्तारकाभिः समेतः समस्ताभिरालोकविस्तारतः तावतस्ते पुरः तादृशा भोगशस्ता महस्ताडितस्ते करैस्तापितः साधिरस्ताचलस्तान निस्तावनक्षोणिमस्त्यानबिम्बामृतस्नात हर्यक्ष हस्त्याकुलामेत्य नस्त्यायते। ते महस्तोम सम्पन्निरस्तो विहस्तो नलः सप्तहस्तो न भाति द्विमस्तोयमस्तोकरोचिर्द्युतिस्तोकतामेत्य ते स्तोतुरस्तोक वागस्तु मे स्तोकवाचो न ते स्तोत्रभावोऽस्ति। तास्ता महास्तानवे नाप्रशस्ता महस्तावकं देवतास्तावयन्त्योऽप्यधः स्ताविकास्तावकानामधस्तात् सञ्चरन्त्यो न कान्त्योपमान्ते लभन्ते हि। ये भावयन्ते तनुन्ते चिरन्ते हृदन्तेन शान्तेन संविन्निशान्तेन तान्तेतरेणाद्रियन्ते पधादुद्ध्रियन्ते त्वया वर्णयन्ते गुणन्ते नमन्ते पदन्ते नमस्यं प्रधस्ते गिरां तेषु बन्धा दिनान्ताभिवल्गत्कृतान्तारिसन्तानकोद्गन्धिचूडासमिन्धानमन्दाकिनी वीचि सन्तानमौखर्यहन्ता नुबन्धाति सन्धान सन्धान सन्धायिकाः तान्न मुञ्चेत किञ्चेन्दिरा मन्दिराभ्यन्तरावासधौरन्धरी बन्धुरा सिन्धुराली मदोद्गन्धिगण्डस्थलोद्भ्रान्त पुष्पन्धयानल्पझुङ्कारवैखर्यलङ्कारिणी। वीतशङ्का निरेण कलङ्कानहङ्कारपङ्कान्तरङ्गा ससङ्गाभिषङ्गार्यहङ्कार रोगानुषङ्गाद् गदङ्कारतामावहन्ते वहन्तेऽपि चायुष्कलां पुष्कलां निर्वहन्ते दुरन्तेतराम्। OTP ಅಂತ ಅಮೆಜಾನ್. वीतशङ्का निरेणः कलङ्कानहङ्कारपङ्कान्तरङ्गा ससङ्गाभिषङ्गार्यहङ्काररोगानुषङ्गाद्गदङ्कारतामावहन्ते वहन्तेऽपि चायुष्कलां पुष्कलां निर्वहन्ते दुरन्तेतरान्ते दशान्ते दृगन्तेन कारुण्यकान्तेन दीर्घायुषोऽन्ते पदन्ते भजन्ते कीर्तिमन्तो गुणस्फूर्तिमन्तो महान्तो भवान्तोपलम्भेन सन्तोषवन्तो वदन्तोऽनुभावान् तवोत्साहवन्तो महोभिः स्फुरन्तो वसन्तो भवन्मण्डलान्तोपकण्ठे पठन्तो भवन्नाम भान्तोऽधिकं वालखिल्यैः समन्तेऽभिनन्द्याश्च मे। त्वन्नमस्यापरः स्यामहं सौमनस्याय वाणीरमासामरस्याय दास्याय किञ्च प्रशस्याय ते मन्मनस्याहितस्याधुनास्या फलस्यानुकूलोदयास। दयासारसिन्धो भवान्यस्तबन्धोरलङ्घ्यात्मसिन्धो मम स्निग्धबन्धुस्ततो दुग्धसिन्धुध्वनभङ्ग मौखर्य निर्भङ्ग लीलासमृच्छृङ्खल तदुत्तुङ्ग गङ्गातरङ्गार्भटी विस्फुटीकारि थाटी समाटीकनाटोपमेधस्वि वेदोवधूटी मुखाम्भोजवीटी रसोद्गन्धि सौगन्धिकोत्फुल्ल मल्लीसमुल्लास सद्गन्ध मल्लाहवोल्लास सञ्जुष्टमिष्टं वच सृष्ट गम्भीर भव्यार्थ संस्पृष्टमक्लिष्ट सन्दर्भमुत्कृष्ट शब्दौघपुष्टाधिक व्यङ्ग्य वैशिष्ट्य मुत्सृष्टकाठिन्यमभ्रष्ट सौरभ्यमभ्यासदाढ्योपलभ्यं मया सूपलभ्यं दिगभ्यन्तरभ्राम्यदक्षुभ्य दभ्युन्नतध्वान्तभेदिन् ममाभ्यन्तरध्वान्तमुद्भिन्धि तुभ्यं निबद्धोऽञ्जलिः. This is the first part. Like this, four parts are there. Second one we are getting. ఉషసి తవ మరీచిరుగ్రేతరా చిత్రముగ్రేయమగ్రే తమోహంతుమగ్రేసరజ్యోతిషాం భీతికాం చాసమగ్రాపి ధత్తే సమగ్రాముదగ్రామరగ్రామణీభూతిమత్రైవ లాక్షారసాక్షామరాగం దిదృక్షానుపేక్షా సుదీక్షా విపక్షావసానా పరీక్షామ సీమాపరోక్షాభివీక్షా ముఖశ్రీ సదృక్షా వలక్షాః పరిస్నౌతి కీర్తిస్రజస్సత్సు సేవా వితన్వత్సు సంఖ్యాతుమర్హాప్సి సంఖ్యా విలంఘాసు జంఘాలముద్ధామ శృంగార సాహిత్య శృంగాటిగా ద్వాభివిధ్వంసనం చాప విభ్రంశమభ్రంశ గాంభీర్యముజృంభయత్యుక్తిగుంభం సతాం పూర్వదిశ్యేవ పూర్వాభిదృశ్యాపి సర్వాసు చాసాసు సర్వాసు మద్బోధదాత్రీ సా సవిత్రీవ మే పాలయిత్రీ తనుం లాలయిత్రీ తనిత్రీ విపద్భంగముల్లాసయిత్రియభ్రముల్లాసయత్రీ శుభాయాస్తు. యాత్తే విధత్తే వియత్తే చ సాక్రాంతముత్తేజయత్యేవ చిత్తేషు చిత్తేశయ స్ఫూర్తిమత్తా వియుక్తా విపత్తామనల్పం వియుక్తానుషక్తా శయోత్పీడనీం ద్యోకసాం ఎన్ని సామూర్ఛదచ్చేతరధ్వాంత విచ్ఛేదనేచ్ఛా యదృచ్ఛానట చారుతోచ్ఛావన జ్యోతిరచ్ఛాత తజ్జ్యోతిరజ్యోతి రతాకారణం యచ్చ నిద్రాణరాజీవ పత్రావళీబద్ధముద్రాణతాదాద్రాఘీమాధాయి యత్కైరవోల్లాసమందీక్రియాధీత తంద్రీకమాహుర్య దిందీవరస్ఫూర్తి బంధీక్రియాధీరమైంద్రీముఖామంద సౌందర్య సందర్శనాయేన బంధీయతే చాతి సంధీయతే येन సౌగంధికారిణ్య దౌరంధరీయేన సాలోకతాస్తే నిరాలోకలోకస్య యచ్చక్షురాభాతి చక్షుష్మతాం యన్మురారాతివేధ పురారాతి సాధారణాగారమారాధయంతో మహాంతో భవాంభోధి ముల్లంఘయంతే తరాం తే పరం యత్రిలోకీలతామూల సంరోహణ మూలమా పాలమేవాల పంత్యాగమాహ యద్దినశ్రీ సమభ్యుద్గమాభ్యర్ణ సౌవర్ణ కుంభ ప్రియాంభావుకం భాతి యుద్ధాంత దుర్ధాంత దైత్యాంత కృత్నీక్ష మాధోక్షజంచక్రమాచక్షతే యజ్జగత్ప్రాణభృత్ప్రాణ సంత్రాణ కృచ్ఛాయమత్రం కృచ్ఛామయత్రం చయం ప్రాహురప్రాకృతానాం గిరాం యత్ రసస్తోమరస్తోమ విస్తారవద్ధేమ సద్మాసి పద్మాసనాద్యా విదుర్వద్ధిగేణీదృశాం నీలవేణీభరానీతకల్హార మాల్యావతంసాయతే తద్భవద్బింబమూర్జస్వలం బింబబింబోక విష్టంభనాడంబర స్పష్ట సంరంభమంభోనిధే ఊర్ధ్వమేవాంబరారూఢమార్తావలంబం నిరాలంబ వృత్తేర్మమాలంబనాయాస్తు. సప్తాశ్వ సప్తాపితే సప్తయస్తప్తస్కార్తస్వరోద్దీప్తదీప్తేనులప్తే కటాక్షాంశుభిర్మర్యదృప్తేన వాప్తేన్యదేవ స్పృహాం మందరక్షుండదుగ్ధ ధార్ణవోద్గీర్ణ గభీరోర్మి ఘోషావిశేషాభిరామ్నాయ వాంగ్మౌఖరీ నిర్విశేషాభిరాత్మీయ హేషాభిరష్టాసు భాషాసు సద్యో మనీషా విశేషాభిపోషాయ మే సప్రతోషా భవంత్యద్య దోషానఘ ఘ్నస్తు మంతుం తితిక్షస్తు రక్తస్తు మాం కింతు నిర్మాసు శర్మాణి ధర్మాంతరాయ త్రుటిజామకీర్తిం విధున్వత్తు తన్వస్తు కీర్తించ ధున్వత్తు పాపాని ధన్వంతరీభూయ మా ఆయురారోగ్య భాగ్యేన యుంజంతు ఖేదం విభంజంతు మే దైన్యమంతం నియచ్చంతు మే భూతిమిచ్చంతు మచ్చంతు కుర్వంతు సర్వంతు మే వైభవం. తత్కురోద్ధామ కుద్దాల నిర్ధారిత స్వర్ణ ధాత్రీ సముత్తీర్ణ ధూళీపిశంగ ప్రస్భాలీ కృతాలీక సంధ్యారుచిం దేవ సంధ్యాకృతిం ధ్యాయతస్త్వాం మవంత్యాభిసంధ్యాభివంధ్యాభిసంధ్యాని భవ్యాని నవ్యాని మే జల్పితవ్యాని కావ్యాని తే శ్లాఘితవ్యాని నిర్వ్యాజబంధో సతాం నిత్యమవ్యా మనోవ్యాధినా వ్యాకులం మా త్వమవ్యాకుల స్వాంత దివ్యార్చిషా చండభానోహమేనో దశామాజిహానో ధునాదీన దీనో భవం సోహమేనో విహీనోప్యదీనో భవద్భక్త్యధీనో నో నదీనో దయన్ సంవిధేయ. యస్తవాభ్యుద్గమో దుస్తరాదంబుధేర్యచ్చతే కచ్చరధ్వాంత విధ్వంసనం యాని తే భాంత్యమేన్యాని తేజాంసి యా చాంబరారోహణే చాతురీయే చ తే భీష్టదానోత్సవా యే పునస్తే పురః పర్వతారోహణోత్సవాద్వాహ వర్గాభి షంగాదరాయాతు యాతు చాతుర్ముఖీ భూమికా హర్ముఖే యచ్చ రూపం గృహీతర్చ మర్చిర్భరయోరయస్తే హయైः స్వైరచారైः కృతో యాతవస్యందన స్పందనే వైఖరీ యత్తు సంజృంభణం త్వత్తురంగధ్వనే యా సమస్యా పరస్యావనైకాగ్రతాయా చ మధ్యే దినం శంభువధ్యేయతా యత్రిసంధ్యం జగద్వంద్యగాతా గౌరవం యా సరోజాక్షతా వాసరోపక్షయే యద్గృహాధీశ్వరత్వం జగద్విశ్రుతం యా చ సర్వైశ్రుతా సర్వదేవాత్మతా యా చ తేజోంతరే నీచతాకారికా యాతి దుర్ధర్షత దర్శనాపేక్షితా యద్దిశాం ద్యోతనం యోగపద్యేన తే యా స్త్రయీమూర్తితా వర్తితా కీర్తయ యన్నతారోగ్య సౌభాగ్యదానవ్రతం యంతవాచక్రవాలం మహాంశ్చక్రమో యః సుధాదానధర్మः సుధారోషి చేయుతాశాయ సాయం ప్రకాశార్పణం యత్తవాష్టాపదాహార్య సంవేష్టనం యా వ్యవస్థోదయే చాపి తద్వక్తయే యా క్షితాకర్మిణాం యా ఘనాచ్ఛాదనేప్యర్చిరుచ్ఛ్రాయతా యాప్యనేదిష్ఠతా నిష్ఠురాభైపురో యా తవాశ్రాంతిరశ్రాంతి సంచారతో యత్వనిర్ధార్య కాలస్య నిర్ధారణం యశ్చ తే ఘృష్టిభిర్వృష్టిసృష్టైక్రమः సర్వమేతద్విచిత్రం చరిత్రం తవ జ్ఞాతుమాఖ్యాతుమల్పేన జల్పేన కల్పేన కః. This is the second one complete. We are going to the third part of this. తముదయ సమయం తవాగ్రేసరానూరుపర్యంత భూయస్తమో మండలం తత్సుముస్థానమబ్ధే సముస్థానహేతుం వినిద్రాణ తత్ప్రాణినాం తన్నవాఖండలాశావధూకుండలం నిర్మలం దుర్నిరీక్ష ప్రభామండలం కించత నంశుదండాన్ ప్రచండాన్ సమాలీఢ విద్యంఢబాంఢాంస్తదచ్ఛిన్ననేమి ప్రచార భ్రమత్కాల చక్రం చ చక్రం రథైకాశ్రయం తత్రివేదీన్ వివృతం భవద్గాత్రమద్దీప్తకార్తస్వరం తం తవోన్ష్మాణమూష్మాయమాణ త్వదీయోప ఫలప్రజ్వల జ్వాలమాలా జటాలాద్రిజాలాంతరం తచ్చ తారావళీ చారుహారావళీ బంధురంతే భుజాభ్యంతరం తౌ చ సౌంభోరుహౌ తే నవాంభోజ సౌభాగ్యచోరౌ కరౌ తత్ప్రసాదోన్ముఖం తావకీనం ముఖం తే చ కారుణ్య పారస్పృశౌ త్వదృశౌ తద్వరస్త్రాసవిత్రాణకృత్యా. విహంతం చ హస్తద్వయం తావకం తచ్చతే దివ్యమాణిక్య కేయూరబద్ధం మృదు స్నిగ్ధముగ్ధం భుజామండలం తచ్చ వైకుంఠ శంఖప్రభాకుంఢనోత్కంఠితే కంఠానలం త్రిరేఖం తమత్యంతరుద్గీర్ణమందస్మిత శ్రీసుధాపూర సుధాసారపూరం త్వదీయాధరం తం సకర్పూర సౌరభ్య తాంబూల గర్భం కపోలం తత్సముద్గంధి మందారదామ్నా సమాసక్తమాముక్త ముక్తాకిరీటం చ చూడాపదం తన్మణీకుండల శ్రీమహపుంజ కింజిల్క వర్ణాభిరమ్యం చ కర్ణద్వయం త్వాంచ తే నాసికం త్వాంచ నాభిం గభీరాం శుభావర్త సౌభాగ్య శోభావతీం తాం కటీం చ స్ఫుటీభూత సౌవర్ణ శాటీ సమాటీకనాం తత్త్రిలోకీధరం తావకీనోదరం తత్తమైవ ప్రతిద్వంద్వమూర్యోరపి ద్వంద్వమూర్జస్వలం తచ్చ జానుద్వయం సర్వదృష్టిప్రియం తత్వదీయం మనోభూనిషంగానుష ఇంగాతి శృంగార తుంగాభిరూప్యం చ గంగాయుగం తన్నమత్సర్వగీర్వాణ చూడామణీరాజనీరాజితం కించ తే పాదయోర్ద్వంద్వమాపాటలం సర్వమేతజ్జగన్మంగళం ధ్యాయతో మంగళాకారతే మంగళాయాస్తు మే. త్వం విరించాత్మనాసి ప్రపంచాదికర్త త్వయా రక్షతే విశ్వమబ్జాక్షమూర్త్యా త్వమేవీశ్వరీ భూయ విశ్వం నిగృహ్ణాసి చాహ్నం పతే త్వయ్యతో యుక్తమాస్తే గుణానాం త్రయీ త్వం మహేంద్రో భవన్వీత తంద్రోసి సౌవర్ణ భోగాశ్రయే త్వం జగల్లోచనానందన్ నానంద దాయకోసాపి చంద్రాత్మవైవ త్వముగ్ర్యాహితైర్నిత్యమగ్ర్యాకృతిः సద్భితూర్యాహ్యసే త్వం కృతాంతాత్మనా జీవితాంతాయ సంనహ్యసే ప్రాణినాం త్వం ప్రచేతా భవన్నంబుతే నంబునేతాసి చ త్వమలీకాక్షమిత్రం ధనాధ్యక్షరూపం సమాచక్షతే త్వం జగత్ప్రాణసి ప్రాణభూతోంగినాం త్వం హి వాసత్యమూర్త్యా గదాత్యాహితం లుంఫసి త్వం భవన్ గీష్పతిర్జంభభిపూర్వ సర్వామరైః సేవ్య దివ్యానుభావోన్యసౌ భార్గవోసి త్వమేవాసి భీమో సతాం భౌమరూపస్తదాత్మా తవైవాత్మజః సౌరిరాస్తే నమస్తేష్వభివ్యంజిత స్వప్రచారాస్త్వయా సౌమ్యరూపేణ సౌమ్యత్యమాసాద్యతే త్వద్విచేష్టామయీ రాహుకేతద్వయీ త్వదృచాం శీకరా వ్యోమి తారోత్కరా త్వత్కృతాశాంభరీ ధ్వాంత పారంభరీ త్వచ్చరీరాంతకందచ్చ రోదోంతరం త్వన్మహిమ్నా జగజ్జీవనం జీవనం త్వద్విశాలాగమే తద్దిశామండలం త్వత్ప్రణీతానభస్య ప్రమేయాత్మతా త్వత్క్షమామూర్తిరేవ క్షమాలక్ష్యతే తే హి గాంభీర్య సృష్టోయమంబోధి త్వత్సముచ్ఛ్రాయ ఏవాచలోచ్ఛ్రాయతా త్వన్మనోవిక్రియా త్వత్సముత్పాదితా. పాదప్యావీరుధస్వన్మనోనిర్మితా నిర్మలా సింధవస్త్వత్ప్రభూతా ఇమే తోయదాహ త్వదృచాం విపృశో విద్యుతాం చ త్విషః త్వద్దయా స్థాపితా స్థావరా జంగమాస్త్వద్వచోనంతరం తద్వచః ప్రాక్తనం త్వత్ప్రతిష్ఠాపితాస్తే వసిష్ఠాదయः త్వం తపస్యా ఫలం త్వం తపశ్చాతులం త్వం ప్రవృత్తోసి కర్మందియాం మందిరే త్వద్గిరామేవ లీలాః కలాః పుష్కలా త్వన్మనీషాకణः సన్మనీషా గుణः త్వత్కరోపక్రమం దాన విద్యాక్రమः త్వం సవిత్రీయసే శైలపుత్రీమయः త్వత్ప్రబోధోదయశ్చాపరోధోదయశ్చాపరోధో విధిస్త్వం మహైశ్వర్యభుక్దుగ్ధవారాసి భుక్ త్వత్కటాక్షాహితా కల్పవృక్షామతా సర్వమేతత్వ దాయత్తమాస్తే జగత్వత్ప్రభావాస్తు తావస్తు శక్తస్తు కః స్త్వప్రశంసోన్ముఖే త్వామప్ సంప్రాప్య లజ్జాం పునర్జాడ్యవత్యేవ వాణీ పురాణీ పరావర్తతే. తాదృశార్థా చ వాగస్ఫుటార్థేయమర్థేన హీనాప్యనర్థైకరోధాయ మే మన్ముఖోత్థే దృశం తే స్తవారంభదంభం సమాలంభతే తత్సహార్వ. తత్సహస్వాపరాధం వచస్వాశ్రితం మే దదత్స్యాఖిలం మయ్య యస్వాదరం మే దదస్వాధికం స్వాపతేయం రమశ్వాసయే రంజయస్వాసయం భక్తి నిశ్వాయ మహ్యం దిశస్వాతిభక్తిం యతస్వావితుం మాం నిశాస్వాపకృన్నీరజస్వాపలోపక్షమస్వాపదానై ప్రథస్వాగతం స్వాంతమాకల్పయ స్వాపయద్వాదరం ద్రావయస్వాపదస్వానభస్వానివస్వానకం ప్రీణయస్వాధునా మాం వివస్వన్ గ్రహస్వామినే దేవ తుభ్యం నమః. The third part is over. Getting into the fourth part. దినకరతే కర్మసాక్షికం మంత్రమష్టాక్షరం ఏ సమాచక్షతే తాననల్పాం స్వయంభూత జల్పాన్ అజల్పాకకత్వాన్న కల్పామహే జ్ఞాతుమజ్ఞానిరజ్ఞాన వైజ్ఞానిక జ్ఞాత భూయః సమాజ్ఞానిధే మే హృది జ్ఞాన విజ్ఞాన మూఢాశయ జ్ఞానభిజ్ఞానత దేవాంతరాజ్ఞాపి దూరే తదజ్ఞా విధేయస్య విజ్ఞాపనే మే రసజ్ఞాకృతామస్త్వజ్ఞానవజ్ఞానత వందారు విజ్ఞాపన జ్ఞాపనీయార్థమజ్ఞా వివేకస్య వైజ్ఞానికం మాం విధాతుం ప్రతిజ్ఞానిధే తేస్తు దివ్యం పరం వస్తు దేవే ధృతం మేస్తు నత్వాం సమేద్యస్తు త్వం దుర్విధిస్యాస్తు ఏ త్వాం హృది స్థాపయిత్వా చ నత్వా చ అర్చయిత్వా చ దత్వా నివేద్యాని మత్వాశయ ప్రీతిమత్వాయ నత్వా సమత్వానుపేతాశ్చ నీత్వా తవ ధ్యాయకత్వాధికారం పఠిత్వా మనుంతే నటిత్వా ముదంతే విదిత్వా మహత్వానుబంధం గుణం సంపదాం అప్యయిత్వాత్ర కృత్వా తపో దుశ్చరం సంప్రహృష్యంతి తేషాం విసుష్వంతరం ఘోర సర్వాపదస్తేషు కశ్చిన్మహేంద్ర సునిశ్చీయతే తేషు మేధాధిపకోపి సంలక్ష్యతే తత్సమూహే శశాంకం సమూహే స్థితం తేషు గణ్యో హుతాశः సపుణ్యోదయస్తత్సభాయాస్తు సత్వేకసేవానిలస్తద్గతాశానువర్తి స పాశాయుధः సన్నివేశాశ్రయస్సోపి నాగేశ్వరస్తత్ పురస్కార చుంచుస్సవాచస్పతిः సర్వగీర్వాణ తత్తత్పదస్థూల లక్ష్యాయ సర్వేప్సితార్థార్పణే కల్పవృక్షాయ సర్వాపరోక్షాయ సర్వాంతరీప ప్రకాశైక దక్షాయ సర్వాపదుద్ధారణే బద్ధదీక్షాయ సంరబ్ధ సంక్రుద్ధ మందేహ శిక్షాయ తుభ్యం నమస్తాంతరాత్మాయ మన్మమాత్మాన్ సముద్యార్పయే ద్వాదశాత్మన్నతా ననాత్మజ్ఞమాత్మజ్ఞ రక్షాకరద్వైవ రక్షాభివీక్షాభిరుక్షాధిరూఢాలికాక్షాకృతే వాసరాణాం పతే. దేవ సాక్షాత్ పరం బ్రహ్మ వీక్షామహే త్వాం పరోక్షామరేక్షా విలంబ ప్రయాస ప్రతీక్షా చ యన్నైవ తార్క్ష్యాధిరూఢాంబుజాక్షాయసే చ త్వమక్షేమ రాత్మేర్మమ క్షేమ లాభాయ హంసాధిరూఢం విధింసావరోధం నినంసామి సంసార విధ్వంసహేతోర్భవన్మండలేయం యమిచ్ఛామ్యహం దైవమృచ్ఛామి పూర్వై మదిచ్ఛా సమం తత్తదాకారతః కోకశోకాతిరేకాయనీకార నిస్తంద్ర శోకాపహర్తాసి సౌఖ్యస్య కర్తాసి లోకాధికర్తా త్వమేకః పరః కుత్ర శంభు క్వ చాంభోజనాభిః క్వ చాంభోజపీఠः క్వ జంభాహితः కుత్ర చాంభపతిः కుత్ర వాన్యేసురాయత్ర శేషామరాన్వేషణన్నైవ కర్తుం క్షమే సోహమీక్షే పరోక్షేత్ర తాతి త్రనానేవ సర్వామరానద్య సర్వామరాకార తే మండలే సర్వదేవాత్మనస్తే ప్రసాదేన సర్వాణ్యభీష్టాని సిద్ధ్యంతు మే కిం భూక్త్యా భవత్పాదభక్త్యా మహత్యా భవామ్యుత్సుకోహం త్వయా భక్తిరుద్వేల సంపత్తిదాత్రీ భవిత్రీ మమారోగ్యకర్త్రీ ధరిత్రీ చ దీర్ఘాయురున్మేషయిత్రీ దిశో దిక్షు ధాత్రీ చ ధాత్రీవ మాం పాలయిత్రీ ధరిత్రీం మవే తవే మాం దశాంతే చ ప్రాపర్యేన్మహ్యమంతే పదంతే చ సా దాస్యతే తేన సా భూయసా భక్తిరాసాస్యతే పామరాన్ కామయేనామరాన్ సేవితుం. సోమరాధీశ్వరోమరానశ్వరైశ్వర్యభృంగ ప్రవృత్తం పురాలోక విద్రావణం రావణం హంతుమేవావతీర్ణస్త్వయాదీయన్వయే రామనామ త్రిధామ హరిర్యుద్ధ సీమాన ముచ్ఛండధామాభిమా భీమాన్ సమాహత్య కల్పాంత జీమూతకల్ప ససృక్పానతః ప్రాప్త దర్పానుసుగ్రాస సర్పాన దర్పాశయంతం జగత్పాలనోత్పాదిత స్ఫార సన్నాహ ఏవ ప్రపన్నాగ్రహం పట్టసాప్రాహహస్తం పురస్తాత్ సమీకే విహస్తం ప్రహస్తం సమాకల్ప్య పానుప్లవం మృత్యుసోపప్లవం సప్లవాంగావలీక ప్లవంగాభిషంగా పిశంగాతి తుంగాభి లాంగాతి భీమం పురస్తాదపాస్తాయస యసస్తంభవర్ణం రణే కుంభకర్ణం చ కృత్వా ధనుర్యష్టి నిశ్చ్యూత నైష్ఠుర్యవద్బాణ నిర్ఘాత నిష్పాత నిష్పాదిత ప్రాణ నిభ్రంశ ధైర్యో దినభ్రంశ విభ్రామ్యదభ్రాంతర ధ్వాంత సచ్ఛాయ కాయాతికాయాది రక్షోనికాయాధికాయాయ కాయా మమాయా గవీపాటనోత్కాఢరూఢాద్భుత ప్రౌఢి సంవత్సమాలీఢ కౌఠారి కాడంబరం జృంభయిత్వా క్షయం లంభయిత్వా సడంభాన్ పరాభూత జంభాహితం శాపరానాశరాన్ యుద్ధ సన్నద్ధమౌద్ధత్య దుర్ధర్ష మృచ్ఛుంకల క్రోధవహ్ని స్ఫులింగోద్గమ క్రోర తారావళీ ఘోర నారాచ ధారా కఠోరాక్షి బిర్ధుర్నిరీక్షం రణక్షోభివిక్షోభదక్షోరురక్షోభడాక్షౌహిణీ క్లుప్తరక్షోపకంఠం పురః పంక్తికంఠం కరశ్రేణి నిశ్రేణికారూఢఘూర్ణ గదాభిండివాల త్రిశూల క్షురప్రాసి దీప్రాంచలప్రాస బాణాస బాణాది నానాయుధాక్రాంత దిక్చక్రం ఆరూఢవంతం మహాంతం రర్థం స్వప్రయుక్తాని మత్తారి విత్రాసదాన ప్రవృత్తాని తత్తావదాగ్నేయ వాయువ్య మంత్రాది మంత్రానువిద్ధాని శస్త్రాణి బింధానమింద్రాగ్నిబంధారకోత్సారణైరాశుకైర్దారుణైరాహవాయుజ్యమక్షయ్యర చండాస్త్రవర్షం స్వతోప్యాహితోత్కర్షముద్వీక్ష్య నిర్జేతుమేనం సమర్థేతర సజ్జయార్తే విచింత్యాకుల స్వాంత సంతాప మేవానుసంధాయ హంతాయమగ్రే కపీనా మహాంతామనంతాం సమభ్యేత్యహం తావదేనం నిహంత కథం వేతి తాం తోరణే శాస్త్ర ఏవ శాంత ఏవ స్థితశ్చాపమష్ణీయవష్టభ్య దౌర్భ్యా మహృష్ఠాశయస్వస్య కష్టాన్ తస్మిన్ రణే పంక్తికంఠం రణోచ్ఛండముత్కంఠయిష్యస్యలం చింతయా పీడితస్వాంతయా చింతయాదిత్యమాదిత్య వంశాధ్వజాభీష్ట సంసిద్ధయే సైష ధాతా పురాణాంచ దేతా విజేతా చ దేవద్విషాం దేవనేతా చ తాపాధినేతా చ తాపాధినేతాంబునేతా చ యక్షాధినేతా స్వయం సర్వ దేవాకృతిः సర్వదేవాత్మకः సర్వలోకేశ్వరः సర్వచక్షుర్మయः సర్వతేజోమయः సర్వరక్షాకరः సర్వసంతత్కరः సర్వదిక్పావనः సర్వమౌనిస్తుతः సర్వవిద్యామయः సర్వ మేతజ్జగచ్చక్రమేతన్మయేత్వేన న సంభావనీయం త్వయా వేదమాతుః పరాదేవతేయం పరం వేదమంత్రాంతరస్థం మహామంత్రమారాధ్యయత్యంత మంత్రానుభావం విదంతో జనాంతం త్వమారాధ యాదిత్యమంత్రేణ శత్రుం రణే జేష్యసీతి త్వదీయం మహామంత్రమష్టాక్షరం శిష్టమిష్టప్రదం కుంభజేనోపదిష్టం గృహీత్వా త్రిరాచమ్య జప్త్వా చ సత్వాపి హత్వా దశగ్రీవముద్గ్రీవమాయోధనోద్గ్రీవ సుగ్రీవసేనాభిరుగ్రీభవన్ ఖండితగ్రీవమాకల్ప్య సీతాం పునః ప్రాప్య సాక్షాన్మహోక్షధ్వజ బ్రహ్మదేవాగ్రణీ పూర్వదేవాభితోష్ఠూయమాయో విమానోపరి ద్యోతమానో దధానో ముదం సేవ్యమానోమరై స్తామయోధ్యాపురీ వీధి మధ్యావనీం సానుమధ్యాసితం వృద్ధసిద్ధర్షిభిः ప్రాప్య తత్రాధిగత్యైవ పిత్రాలయం మాత్రసీషా సాతి మాత్రాశయప్రీతిరారబ్ధ పట్టాభిషేకో వసిష్ఠాదిభిः సీతయా సాకమారూఢభద్రాసనో రామభద్రాభిధానో హరిత్తజ్జయస్యాపి తద్విక్రమస్యాపి మూలం తవారాధనం. త్వదారాధన ప్రీతిరేవాస్తు మే త్వం పితా మే త్వమేవాసి మాతా చ మాతామహస్త్వం సఖా మే త్వమేవాసి బంధుర్గురుస్త్వం హి మే త్వాం ప్రపద్యే త్వదేకాశ్రయస్త్వాం ప్రశంసామి సంసార విచ్ఛిత్తయే త్వాం వినాన్యాం న సేవేం త్వయి స్వాంతమాస్తే త్వయి న్యస్తభారోస్మి సత్యం వదామి త్వదారాధకానాం సమారాధయే త్వాం దిదృక్షాపరస్తే క్షరక్షేమహేతోస్త్వదాయుత్తమేవాస్తు చిత్తంచ మే త్వం పరం దైవతం త్వన్మయానేవ దేవానహం భావయే త్వం భవాంభోనిధేర్మాం సముత్తారయ త్వం మమోద్భింధి దైత్యన్యముద్భటం త్వత్ప్రసాదోస్తు మే త్వం ధనం చాక్షయం త్వత్కృతారోగ్యభాగ్యో భవేయం త్వయా ముక్తి సంపత్ప్రదేయా చ కాలాత్యయే త్వం వయోదేహి దీర్ఘం త్వదభ్యర్చనాయాస్తు దీర్ఘం వయః సప్తసప్తే నమస్తే దినేశాయ చండత్విషే చండధామ్నే నమస్తుభ్యమాదిత్యతుభ్యం నమః సర్వలోకాత్మనే దేవతుభ్యం నమః సర్వదేవాత్మనే దేవతుభ్యం నమః సర్వదేవాత్మనే దేవతుభ్యం నమః సర్వదేవాత్మనే దేవతుభ్యం నమో నమః. మయూరకవినా కృతః సకలలోకమోదావహః విచిత్రపదసుందరో విభుదదంతి తీక్ష్ణాంకుశః సురాసురపరిష్టుతాదిమవచో వపుర్దండకః సమస్తకుశలాప్తయే భవతు సజ్జనానాం చిరం సూర్యదండకః సంపూర్ణః. క్వాహం మందమతిః క్వాయం దండకో బుధదండకః అనుగ్రహస్త్రయీమూర్త్యేర్వదేశా టిప్పణీకృత యత్కృపాలేశ సంసర్గాత్ టిప్పణీ రచితా మయా తస్యైవ జానకీజానే పదయోరిర్యమవృతే దేవతానుగ్రహ పిత్రోస్తపశ్చాచార్య సత్కృప కర్తాస్మద్గంధస్థంజాత్య కారణం కేవలం వయం. మయూరకవి విరచిత సూర్యదండకం సంపూర్ణం. In this there may be lot of mistakes, some sounds would have been wrongly pronounced. All those are forgiven by the god Aditya. Swasti.